안녕하세요. 제이레입니다. 조금 전에 이제 장을 보고 왔습니다. 연휴 때, 그러니까 내일이죠. 내일 이제 에어 텐트 하나 예약을 해가지고 캠핑장에 이제 가려고, 5인이 가려고 합니다. 5인. 아이 하나, 어른 4명. 그래서 이제 장도 보고, 이제 뭐 거기에 필요한 이런 장비 같은 거, 이런 것도 이제 설명드릴 겸 이렇게 영상을 올렸습니다. 일단 이제 지금 이제 차를 이렇게 좀 정리를 해놨습니다. 여기 이제 제가 이제 짐을 싣고 이제 가려고 하는데요. 캠핑장은 저희 집에서 이제 가까워요, 근처. 근데 저는 이제 차가 이제 2대로 갈 거고, 이제 이 네이 차량은 여기다가 이제 짐을 싣고 이제 갈 예정이죠. 그래서 이제 준비물, 키친타월 2개 이제 준비했고요. 그리고 이제 이렇게 돌면 이제 좀 전에 이제 마트 가서 이제 장을 봐갖고 왔습니다. 이제 구이용 쿠킹 호일인데요. 일반 호일보다 이게 조금 구이용이라 두껍지 않나 싶어요. 이제 여기다가 이제 감자나 고구마 같은 거 이제 싸서 이제 구워 먹어야죠. 그리고 쿠인 종이 냄비입니다. 이제 뭐 요걸로 뭐 라면이나 이제 국물 같은 거 한번 해 먹어 보려고 요것도 이제 하나 구입을 했습니다. 그리고 석쇠, 고기, 그리고 요거는 뭐 지포 같은 거 이런 거 이제 구워 먹으려고. 그리고 숯은 4kg짜리 한 16,000원 정도 하는 것 같더라고요. 그리고 이제 장작, 기조 캠핑 특허 장작이래요. 10kg짜리인데 우리가 보면은 캠핑장에서 이제 장작을 이제 구입하게 되면 왠지 장작이 빨리 타는 느낌도 있고 약간 뭐 자재용도 껴놓고 뭐 그런 것 같더라고요. 그래서 이제 거의 이제 거기에서 이제 사면 약간 비싼 느낌도 있고 해서 이제 이렇게 10kg짜리 요게 하여튼 뭐 결정적인 거는 2,000원에서 3,000원 뭐 4,000원 정도 싸요. 그래갖고 이제 이게 캠핑장 가서 사면 좋은데 왜냐면은 이거를 이제 장작을 이제 가져가게 되면은 얘가 또 이게 부피 차지가 하잖아요. 그래서 저는 이제 근처이기 때문에 뭐 이렇게 구매를 했습니다. 그리고 혹시 몰라서 이것도 일회용 라면 같은 거 이제 끓여 먹고, 물론 이제 냄비도 한 1,600리터짜리 이제 하나 가져갈 예정인데요. 혹시 몰라서 이제 라면 같은 거 구입을 했고요. 그리고 이제 일회용 컵. 일회용 컵은 이제 얼음에다가 음료수 넣어서 먹잖아요. 이제 종이컵을 쓰게 되면은 이제 거기 이제 젖어가지고 그런 것 때문에 이제 요거를 한 20개짜리 구입을 했습니다. 그리고 이런 거 일회용 접시, 일회용 밥그릇. 이것도 이제 종이로 하려다가 종이는 이제 아무래도 만약에 조금 이제 적고 뭐 하고 그러면은 뭐 그래서 이제 플라스틱으로. 그리고 일회용 수저. 이거 일회용 쓰면 안 되는데 자연을 생각을 해야 되는데 어쩔 수 없죠. 그리고 이제 요거는 테이블 본데요. 조그만 거 사려다가 이게 사이즈가 뭐 미디움 낮이 있더라고요. 그래서 접어서 사용하려고 일부러 이제 큰 거를 샀습니다. 왜냐면은 테이블 같은 거 미디움이네. 아까 그 스몰인가? 미디움을 샀습니다. 이제 테이블 이제 깔아갖고 이제 써야 되기 때문에. 그리고 요게 뭐냐면요, 압축 장작입니다. 네이처인가 너네처에서 나오는 압축 장작인데요. 10kg짜리예요. 이게 그래서 저도 이게 살다 보니까 이런 압축 장작도 나와. 그래갖고 이제 샀는데 여기 이렇게 있습니다. 벌레 격정, 빠른 착화, 품미, 좋은 향기. 근데 이런 거 다 필요 없어요. 뭐 품이야, 오래 가야지. 장작은 오래 가야 돼요. 얘가 나중에 이제 장작을 타갖고 이제 숯이 돼갖고 이제 오래 가야지. 이런 거 품이 이런 거 다 필요 없어요. 장작은 무조건 밀도, 고밀도 참숯 장작이 최고예요. 그래 이제 오래 간단 말이죠. 그래서 이제 요거를 이제 차곡차곡 여기다 싣고, 이제 아이스박스가 이제 제가 작은 사이즈 이제 2개가 있거든요. 그걸로 해갖고 이제 거기다가 고기하고 뭐 음료수 요런 거 하고 또 해서 이제 아이스박스 넣고, 그리고 요거
요거 차곡차곡 해서 놓고. 근데 이제 결정적인 거는 일단은 거진 보면은 거기서 다 없어지는 제품들이에요. 여기 보면은 박스만 있고, 그래서 이제 최대한 좀 어떻게 줄여서 에어 텐트를 예약을 했는데요. 거기 에어 텐트에 뭐 에어컨도 나오고 다 있다고 하더라고요. 근데 일반 캠핑, 일반 뭐 오토 캠핑 그런 장소를 가면은 11시부터 입실인데, 그거는 3시부터 가능하다고 하더라고요. 그래서 이제 그거하고 닐선, 닐선 하나 챙겨가야죠. 충전할 거하고. 그래서 이제 이렇게 준비를 해서 이렇게 갈 예정입니다. 그러면 이것도 일단은 짐을 싣고, 그리고 또 다시 또 설명을 해드려야지. 자, 이제 이렇게 짐을 이제 실었습니다. 혹시 이제 모르니까 요 박스에 이제 혹시 몰라서 흠씬 날까봐 이렇게 소심해갖고 이렇게 이제 짐을 다 실었습니다. 그리고 이제 내일 이제 아이스박스하고 기타 등등 조금만 여기 이제 몇 개 실으면 이제 끝나는 거죠. 예. 그래서 그리고 이제 제가 그리고 또 이제 그거를 하나를 더 설명해 드리겠습니다. 제 앞전에 이제 자석 영상을 올렸는데요. 이제 시청자분께서 이제 그 자석을 그냥 쓰게 되면은 차에 흠집이 날 수도 있다. 그런 지적을 또 해주셨어요. 맞습니다. 그런 이제 자석이 네오디움 자석이 이제 쇠로 이루어져 있기 때문에 걔네들이 아무래도 부딪히다 보면은 흠집이 날 수 있습니다. 제가 그래서 이제 그것도 한번 설명해 드리도록 하겠습니다. 여기 일단 자석을 이제 붙여놨고요. 이게 만약에 진짜 만약에 뛸 때 뭐 이렇게 뛰든지 뭐 어떻게 하든지 얘가 만약에 하게 되면은 이제 이게 쇠로 돼 있는 거죠. 그러면 이제 여기다 마찰이 일어나면 흠집이 날 가능성이 있는 거죠. 근데 저는 그냥 사용합니다. 저는 이렇게 그냥 사용하는데, 그리고 만약에 흠집 때문에 조금 불안하시면 이렇게 키친타올 같은 거 한 장 정도 깔아 갖고 이렇게 사용하시면 될 것 같아요. 그러면은 흠집 같은데 이제 예방이 되는 거죠. 이런 식으로. 그리고 이제 도킹 텐트 같은 경우는 어차피 여기에다가 이제 천 위에다가 이제 고정을 하기 때문에 저는 그렇게 쓰시면은 이제 괜찮다고 이제 생각을 합니다. 그래서 이제 앞전 영상도 그래서 이제 올렸는데요. 아마 만약에 그냥 사용하시게 되면 저처럼 조금 약간 조심히 끼웠다 붙였다 하면은 괜찮을 것 같다는 생각이 듭니다. 근데 아무래도 흠집은 나는 것 같아요. 조금씩 미세하게. 그래서 만약에 그냥 사용하실 때는 그냥 사용을 하지 마시고 이런 키친타올 같은 거 뭐 하나 이게 대고 사용하시면 될 것 같습니다. 자석 사용. 저는 뭐 이거 뭐 차도 오래됐고 뭐 이렇게 그냥 사용해 나는 괜찮다고 저는 생각을 하니까요. 그래서 저는 그냥 이렇게 사용합니다. 짝 여기도 짝. 근데 만약에 뛰실 때 요렇게 뛰면은 여기 이제 이렇게 하고 이렇게 부딪혀서 나지 않을까, 뭐 그런 것도 이제 조심을 해야 되는 거죠. 그래서 만약에 뛰게 되면은 바로 딱 이렇게 뛰어야 되는 거죠. 바로 이렇게. 저 그냥 이렇게 사용합니다. 저는. 그리고 도장이 벗겨질 수 있다는 말씀도 하시더라고요. 근데 요 정도 자력에서는 저는 괜찮다고 생각을 합니다. 왜냐면은 압축으로 해갖고 펌핑으로 하는 것도 걔는 얘보다 더 쓸 거 아니에요. 만약에 이게 그 도장이 벗겨져 나갈 정도면은 걔도 거진 뜯겨져 나가지 않을까라는 생각이 듭니다. 그래서 만약에 요거보다 더 자력이 세면은 아마 그런 도장이 같이 딸려올 가능성도 있다고 생각을 합니다. 근데 요 정도 48mm 정도 되는 거는 뭐 괜찮다고 생각을 합니다. 자, 이렇게 사용합니다. 뭐 여기도. 그리고요, 만약에 여기 위에 이 위쪽에 이제 만약에 저희가 자석을 이제 체결하잖아요. 근데 만약에 자석을 체결하게 되면은 좀 이렇게 원형 진대보다는 약간 빤빤한데 이제 평평한 부위를 찾아서 사용하시는 게 좋아요. 만약에 조금 약간 이렇게 체결이 안 되고 그러면은 툭 쳐갖고 이렇게 딱 떨어질 수 있어요. 만약에 랜턴이나 이런 게 이제 무거우니까 제대로 이 면적이 다
부착이 돼야지 안전한 거죠. 혹시라도 만약에 조금 원형져 가지고 조금 이렇게 뜨는 현상 이런 데는 조금 조심하셔야 되는 거죠. 예, 아무튼 그렇습니다. 그래서 캠핑 준비 1박 2일 영상이었습니다. 자, 요렇게 이게 나머지 또 이제 채워놔야지.